నమస్తే ఫ్రెండ్స్. తెలంగాణ ప్రజలకి, తెలుగు ప్రజలకి మరియు స్పెషల్గా దుబ్బాక ప్రజలకి నా యొక్క నమస్కారాలు. నేను మీ సాయన్న ఫ్రమ్ యుఎస్. కేసీఆర్ గారు రైతు వేదిక దాని మీద ఒక మీటింగ్ పెట్టేసి బీజేపీకి సవాల్ విసిరిండు. దేని మీద? పింఛన్ వ్యవహారాలు. ఈ పింఛన్ వ్యవహారాల మీద బీజేపీ వాళ్ళు తప్పుడు లెక్కలు చెప్తున్నారు, అబద్ధాలు చెప్తున్నారు అని చెప్పేసి ఎప్పుడు అబద్ధాలు ఆడే వాళ్లకు వేరొకళ్ళు నాలాగనే అబద్ధం చెప్పే ప్రయత్నం చేస్తున్నారు అంటే ఎంత కడుపు మంటనో అంత కడుపు మంటతోని కేసీఆర్ గారు బీజేపీ మీద సవాల్ విసిరుతుండు. మీరంతా ఎక్కడి నుంచి వచ్చిండ్రు? కాంగ్రెస్ ఫస్ట్ పార్టీ. మీరంతా పుట్టింది జన్మస్థానము కాంగ్రెస్ పెట్టుకొని డ్రామా మొదలు పెట్టిండ్రు. మీరు డ్రామా మొదలు పెట్టిన కదా దాన్ని పనిచేసిందంతా మాలాంటి వాళ్ళం మేము. మీరు నాటకాలు ఆడిండ్రు. నాటకాలు ఆడి ఇవాళ తెలంగాణ పీఠ మీద కూర్చొని ఇప్పుడు రైతుల మీద పడి రైతులకు ఎన్నెన్ని కబుర్లు, నంగనాచి కబుర్లు చెప్తున్నారంటే అన్నీ ఎంత ఈ అసలు నల్లికుట్లోళ్ళు ఎన్నెన్ని నాటకాలు ఆడతారంటే చేసేటోడు చెప్పడు. యాక్చువల్గా నువ్వు చెప్తున్నావంటే నువ్వు చెయ్యవన్నట్టు. దొంగ నాటకాలు ఎట్లుంటాయంటే వీడు నరకుడు పోషెట్టి ఉరుకుడుగాడే నరకుడోడే పెళ్ళం ఉరుకుడుగాడేం పట్టబోయిందని ఒక శాస్త్రం చెప్తుండే మా నానమ్మ. సో కేసీఆర్ చెప్పేటి అని ఎట్లున్నాయంటే ఈయన చెయ్యడు, ఏం చెయ్యడు. పబ్లిక్ని ఆగమాగం చేసి గత్తర చేసి ఈయన ఆగమైపోయి కన్ఫ్యూజ్ చేసేసి అబ్బో కేసీఆర్కి ఎంత తెలివి ఉంది, ఎంత నాలెడ్జ్ ఉంది, మొత్తం దేశంలో ఉన్న నరేంద్ర మోడీకే సవాల్ విసురుతుండు అని అంత మొనగారిలాగా మాట్లాడుతున్నాడు. అది మొనగారి లక్షణం కాదు, ఆడంగి లక్షణం. ఆడంగి లక్షణము 100% ఆడంగి లక్షణం. నీకు బీజేపీకి సంబంధించిన రఘునందన్ రావు గారు పోటీ చేస్తే నీకు ఎందుకు కూర్చోబడాలి మరి? ఆ లెక్కలు ఏదైతే మీరు సవాలు విసురుతున్నావు కదా, అన్ని పైసలు అన్ని కోట్లు ఇన్ని కోట్లు అని చెప్పేసి సవాలు విసురుతున్నావు కదా, ఆ విసిరిన సవాల్ని అసెంబ్లీలో మొత్తం తెలంగాణ 4 కోట్ల ప్రజలకు అర్థమయ్యేడానికి అడగడానికి రఘునందన్ రావు గారు అసెంబ్లీకి వస్తున్నాడు. ఆయనకు వస్తున్నాడని చెప్పేసి మీకు ఉచ్చ మీద ఉచ్చబడి నీకు, నీ కొడుకు, నీ అల్లుడికి, ఇంకా నీ పార్టీలో ఉన్న దొంగనా కొడుకులందరికీ ఉచ్చబడుతుంది. కాబట్టే మొత్తం అందరూ టికానా దుబ్బాకలేసిండ్రు. మీకు బీజేపీకి సవాలు విసిరేంత మునగల్ల. బీజేపీ లేనిది అసలు మీరు ఎక్కడ? తెలంగాణ ఇచ్చింది కాంగ్రెస్, బీజేపీ. ఈ రెండు కలిస్తేనే తెలంగాణ పార్టీ. నువ్వు ఎక్కడున్నావు అసలు? అప్పుడు నాటకాలు ఆడుకుంటా ఫామ్ హౌస్లో అన్నావు. మొత్తం యావత్ ప్రజానికము, ఉస్మానియా యూనివర్సిటీ, కోదండం సార్, జయశంకర్ సార్, మొత్తం 4 కోట్ల జనాలు రోడ్ల మీదకి వచ్చేసి తెలంగాణ ఉద్యమం చేస్తే నువ్వు అప్పుడప్పుడు వచ్చేసి డ్రామా నేనే చేస్తున్నట్టు నటించి డ్రామా చేసి నాటకాలు ఆడుతున్నావు. సరే, అయినా అందరం రెస్పెక్ట్ చేసినాం. చలో జై కేసీఆర్ అన్నాం, జై కారు గుర్తన్నాం, ఓటేసినాం. చేస్తావు, పెద్ద పెద్ద మాటలు చెప్పినావు కాబట్టి చేస్తావని అనుకున్నాం. ఏం చేసినావు? కేజీ టు పీజీ అని చెప్పినావు. నీకు సిగ్గు శరము తెలివి ఏమన్నా ఉండి ఉంటే కేజీ టు పీజీ అంటే టీచర్లు ఏంది, కేజీ టు పీజీ ఎట్లయితుంది? ప్రైవేట్ యూనివర్సిటీలకు శాంక్షన్ చేసినావు, దొంగలకు లంగలకు శాంక్షన్ చేసినావు. ఉన్న యూనివర్సిటీలలో వైస్ ఛాన్సలర్ లేరు, ఉన్న స్కూళ్ళలో టీచర్ లేరు, కాలేజీలలో లెక్చరర్ లేరు. దీని మీద సవాల్ విసురు నీకు దమ్ము ధైర్యము అమ్మ అయ్యకు పుట్టి ఉంటే కేసీఆర్ ఏం మాట్లాడుతున్నావా? అసలు తెలివి ఉండే మాట్లాడుతున్నావా? తాగి మీటింగ్లలోకి పోయి తాగింది దిగదా కొర్రేస్తావు. జనాలు ఇవేం పట్టించుకోవద్దు. మొత్తం తాగుబోతోళ్ళంతా ఒక టీఆర్ఎస్ పార్టీలో చేరి, ఎందుకంటే కేసీఆరే తాగుబోతు కాబట్టి తాగుబోతులందరినీ జమ చేసుకుని వాళ్ళకి సపోర్ట్గా లంగల్ని దొంగల్ని సపోర్ట్ చేసేసుకొని ఒక పార్టీ పెట్టిండు. అదే టీఆర్ఎస్ పార్టీ. మంచి వాళ్ళు ఎవరన్నా లేరు, అంత ఇసుంటోలే ఆడొక్కడు మోపైపోయి మొత్తం టీఆర్ఎస్లో జమ అయిపోయి ఇవాళ ఈ యొక్క సామ్రాజ్యాన్ని ఎవరో లెక్కలడడానికి ఇంకా దీన్ని ఏదో డిస్టర్బ్ చేయడానికి వస్తున్నట్టు ఫీల్ అయిపోయి నానా అవస్థలు పడుతున్నాడు. కిరికిరిగాళ్ళంట. ఎవరు కిరికిరిగాళ్ళు? మీ టీఆర్ఎస్ పార్టీలో ఉన్న వాళ్ళే కిరికిరిగాళ్ళు. మీకు ఒక నిజాయితీ లేదు, ఒక ఆన్సరేబుల్ లేదు, ఎవరికన్నా ప్రజలకు ఆన్సర్ చెప్పుదామన్నది లేదు. మీరే కిరికిరిగాళ్ళు, ఇంకా మందిని కిరికిరి అంటని చెప్పేసి బాగా నాటకాలు ఆడుతున్నారు. ఎమ్మెల్యేలు మీ యొక్క అంటే టీఆర్ఎస్లో ఉన్న ఎమ్మెల్యేలు, ఎంపీలు కానీ మీ యొక్క కార్యకర్తలు కానీ ఒక్కరికన్నా గుండె మీద చేసి క్వశ్చన్ చేసుకోవాలా? టీచర్లు ఎంతమంది టీచర్లను ఫిలప్ చేసిండ్రు, ఎన్ని డిఎస్సీలు పెట్టిండ్రు? టీచర్లు లేనిది ఏ స్కూళ్ళైనా బాగుపడతాయా? ఎన్ని స్కూళ్ళు మూతపడ్డాయి ఇప్పటి వరకు?
ఇన్ని స్కూళ్ళు మూతపడ్డా మీరు ఏం చేస్తున్నారని పెద్ద పెద్ద నకరాలు చేస్తున్నారు. ప్రజలకంటే మీకు తెలని సన్నాసులు అసంటోళ్ళు అందరినీ ఒక దగ్గర జమగట్టి వాళ్ళ ముందట మీరు చెప్తే అందరూ ఊకొడుతూ ఉండాలా, జో కొడుతూ ఉండాలా. మీకు ఇసుంటి భజన చేసే వాళ్ళంటే మీకు బాగా ఇష్టం. ఎందుకంటే మీకు భజన చేస్తే ఎన్ని లంగదందాలు దొంగదందాలు చేసినా వాడు సేఫ్గా తెలంగాణలో బతకచ్చు అన్న నమ్మకం ఉన్న వాళ్ళంతా టీఆర్ఎస్ పార్టీలో చేరిండ్రు. ఇకపోతే మీ సవాల్కు మీరు ఎన్ని సవాలు విసురుతుండ్రో అన్ని సవాళ్లకు ముందు మీ ఆన్సర్ చెప్పడానికి, మీ క్వశ్చన్ అడగడానికి మీకు అసెంబ్లీ అనే ఒక ప్లాట్ఫామ్ ఉంటుంది. దాంట్లో మొత్తం ప్రజలందరూ వినడానికి ఆస్కారం ఉంటుంది. ప్రజలారా మీరు బాగా ఆలోచించి మీరు డిసిషన్ తీసుకునే టైము, ఎవరినైనా కొడితే ఏలుతో కొడితే దెబ్బ దాకది, మంచిగా పిడికిలు పట్టి కొట్టాలని చెప్పేసి కేసీఆర్ మీటింగ్ లో చెప్తా ఉన్నాడు. నేను చెప్తున్నా, నా ఆలోచనతో చెప్తున్నా, మీరు ఇప్పుడు ఎంతో పెద్ద పెద్ద ఈ వేలు ఈ ఏదో కుస్తీ పట్టే అవసరం లేదు. చిన్నగా వేలితోనే కొట్టాలి. ఇప్పుడు ఆ వేలితోనే ఓటర్ దాని మీద 2వ నంబర్ పువ్వు గుర్తు మీద 2వ నంబర్ నొక్కితే చాలు, పిడికిలతో కుద్దినంత పని. అది పెద్ద పెద్ద పవర్ అక్కర్లేదు. జస్ట్ వేలితోని 3వ తారీఖు నాడు 2వ నంబర్ మీద పువ్వు గుర్తు మీద ఓటేయండి. అప్పుడు బీజేపీలో మన రఘునందనరావు గారు ఎమ్మెల్యే అవుతారు. ఎమ్మెల్యే అయిన తర్వాత నాటకం మొదలవుతుంది. ఇప్పుడు ఇంకా ముందుంది ముసల పండుగ. ఇప్పుడు ఏమిటికేం లేదు. ఎందుకంటే కొంతమంది ఈ ఆళ్ళు వెల్మోలే, వీళ్ళు వెల్మోలే, రఘునందనరావు వెల్మోలే, కేసీఆర్ వెల్మోలే, వెల్మోలు అంత ఒకటే అని చెప్పేసి కొంతమంది కాంగ్రెస్ నుంచి వీళ్ళు అనుమానం వ్యక్తం చేస్తున్నారు. ప్రజలకు అది చెప్పి తప్పుదోవ పట్టించే ప్రయత్నం జరుగుతున్నట్టు నాకు అనిపించింది. కాబట్టి ఇప్పుడు నేనేమంటున్నా అంటే వెల్మోళ్ళు అయితేనే మిండెడవుతారు. సామాన్య వ్యక్తి ఇక్కడ పోటీ చేస్తే ఇప్పటి వరకు ఈ పరిస్థితి దాకా వస్తుండేనా? ఎప్పుడో ఏదో ఒక వంక మీద లోపలేసే పరిస్థితి చేస్తుండ్రే, ఇంకేదో చేస్తుండ్రి. వాళ్ళకే టిట్ ఫర్ టాట్, ముళ్ళుతోనే తీయాలా, వజ్రాన్ని వజ్రంతోనే కొయ్యాలని ఎట్లా అంటారు అట్లా. కాబట్టి వెల్మోళ్ళ దాని సామ్రాజ్యంలో మళ్ళీ వెల్మ మనిషినే పెడితే దాన్ని సెటిల్ అవుతుంది. పాము ఏదైనా విషం ఉంటది కదా, విషంకు విషమే వీరుగుడు ఎట్లనో ఇప్పుడు రఘునందరావు కరెక్ట్ మొగడు. ఇతనికి దుబ్బాక ప్రజలంతా సపోర్ట్ చేసి కేసు డిపాజిట్ దక్కకుండా అని అంటున్నారు కదా, అదే కారు గుర్తోళ్లకు డిపాజిట్ దక్కకుండా చేసే బాధ్యత దుబ్బాక ప్రజల మీద ఉంది. ఎవరెవరు ఎంతెంత మాటలు నడుపుతున్నారు. ఇప్పుడు మొన్నటిదాకా హరీష్ రావు గారు గొంతు తీర్చుకొని ఆయన ఉన్న నరరూప రాక్షసత్వం అంతా బయట పెట్టేసుకున్నాడు. ఇంకా మిగిలింది ఏం లేదు. ఆయనకి ఇంకా రెస్పెక్ట్ అనేదే లేదు. ఇంకా ఇటువంటి రాక్షసత్వానికి ఉన్న రిజల్ట్ చూపించాలా. దుబ్బాక ప్రజలు డిపాజిట్ రాకుండా ఒక్క ఓటు టీఆర్ఎస్ కేసినా అది వ్యర్థం అంటే వ్యర్థము, మన తెలంగాణని నాశనం చేయడానికే. కాబట్టి టీఆర్ఎస్ కు ఓటు వేయకుండా మన తెలంగాణని కాపాడే ప్రయత్నం చేయండి ప్రజలారా. నేను ఇక్కడ అమెరికా నుంచి మాట్లాడుతున్నానంటే నాకు ఇక్కడ తెలంగాణ నష్టపోతుందన్న బాధ తప్ప నాకేదో రాజకీయ లబ్ధనో ఇంకా ఎటువంటి ఆలోచన లేవు. ఐఎమ్ ఎ కామన్ మ్యాన్, వెరీ కామన్ మ్యాన్. ప్రభుత్వ స్కూళ్ళ గురించి ఆలోచన పెడితే ఎంత బాధేస్తుంది. అటువంటి ప్రభుత్వ స్కూళ్ళల్లో చిన్న గ్రామంలో వేల్పూర్ మండల్ అక్లూర్ నిజామాబాద్ జిల్లా చిన్న గ్రామంలో చిన్న స్కూల్లో చదువుకున్న వాడిని ఇవాళ ఇక్కడ అమెరికా దాకా రాగలిగినానంటే గవర్నమెంట్ స్కూల్స్ ఉండడం మూలంగా దాంట్లోనే పుట్టి దాంట్లోనే పెరిగినట్టు పెరిగాను. అక్కడ ప్రభుత్వంతోనే ఇక్కడ దాకా వచ్చినాను. కాబట్టి అటువంటి ప్రభుత్వమే తెలంగాణని నాశనం పట్టిస్తున్నారు ఈ కేసీఆర్ గవర్నమెంట్ వచ్చినప్పటి నుంచి మొత్తం వరెస్ట్ అడ్మినిస్ట్రేషన్. ఒక్కోడు కూడా ఒక డ్యూటీ సరిగా చేసింది లేదు, ఈయనకి అడిగేది లేదు. ఎందుకంటే ఈయననే సరిగా డ్యూటీ చేయడు కాబట్టి ఎవరిని అడిగే దమ్ము గాని అడిగే తెలివితేటలు గాని లేవు. ఎక్కడ ఎమ్మెల్యేలు పెద్ద పెద్ద లీడర్లు అయిపోయినారు, ఎంపీలు లీడర్లు అయిపోయినారు. కేసీఆర్ ఫామ్ హౌస్లా, ప్రగతి భవన్ ఫామ్ హౌస్, అన్ని దొంగ నాటకాలు. ఇక ఆఫీసర్లు అది అంటారా, టీచర్లు ఇవన్నీ ఉన్నాయి కదా, మొత్తం గాలికి వదిలేసిండ్రు. వాళ్ళకి కావాల్సింది ఓట్లు ఎవరైతే వేస్తారో అమాయకులు, తెలువని వాళ్ళు, బీడీ కార్మికులు, ఈ పింఛన్లు ఆ పింఛన్లు అని చెప్తున్నారు కదా. ఎక్కడి నుంచి వచ్చిన ఈ పింఛన్లన్నీ అప్పులు చేసి ఇస్తున్నారు. తెలంగాణ ప్రజల రక్తం అది. అప్పులు ఎవరు కడతారు అప్పులు? ఎందుకంటే మీరు ఎన్ని రోజులు ఉంటారో మీకే తెలియదు. రోజు ఇన్సెక్యూరిటీ ఫీలింగ్, రోజు ఈ ప్రజల సొమ్ముతోని జలసాలకు విలాసాలకు మరిగినరు. కాబట్టి ఎప్పుడు ప్రభుత్వం కూలిపోతుందో అన్న భయం పట్టుకొని ఏ లాంగ్ ప్లాన్ లేదు మీకు. టెంపరీగా పబ్బం గడుపుకోవడమే ఒక లక్ష్యం పెట్టుకున్నారు. టెంపరీగా ప్రజలకు హామీలు ఇవ్వడం మర్చిపోవడం, తాగి హామీలు ఇవ్వడం, తాగి దిగిన తర్వాత నేనేం చెప్పినా, ఎప్పుడు చెప్పినా, ఎన్ని వీడియోలు ఉన్నాయి, ఎన్ని సాక్ష్యాలు ఉన్నాయి. టీఆర్ఎస్ లో ఉన్న గాడిద కొడుకులకు ఒక్కొక్కన్నా తెలివితేటలు లేవా? కేసీఆర్ వీడియోలు ఎన్నో ఉన్నాయి. దళిత ముఖ్యమంత్రి, డబుల్ బెడ్రూమ్, కేజీ టు పీజీ ఎన్నో ఉన్నాయి. దీంట్లో ఒక్కొక్కన్నా సోయి లేదు. అరే ఇంతమంది కేజీ టు పీజీ అన్నారు,
ఈ ఉన్న స్కూలే సరిగా నడిపిస్తలేడు, ఉన్న కాలేజీలే సరిగా నడిపిస్తలేడు, ప్రైవేట్ యూనివర్సిటీలకి ఎట్లా శాంక్షన్ చేసిండు అంటే ఏం చేయగలుగుతున్నాడు, ఏం చేయబోతున్నాడు? ఎమ్మెల్యేలకు కానీ వీళ్ళకి బుద్ధి లేదా? జై కేసీఆర్ అంటున్నాడు, జై కేసీఆర్. తాగుబోతున్నా కొడుకు తాగిపిస్తే అందరి ఇక అలా ఉచ్చ తాగినట్టు తాగి జై కేసీఆర్, జై కేసీఆర్ అదేమంటున్నారు. ప్రజలకు ఈ ఆలోచన పోవాలి అంటే అడ్మినిస్ట్రేషన్ సెట్ కావాలా, గవర్నమెంట్ స్కూల్ సెట్ కావాలా, గవర్నమెంట్ హాస్పిటల్స్ సెట్ కావాలా, అప్పుడు రైతులు బాగుంటారు. ఒక్క రైతులు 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 అన్ని రైతులకు చేస్తే నష్టమే లేదు. కానీ రైతులు బాగుండాలంటే మిగతా సమాజం బాగుంటేనే రైతులు బాగుంటారు. ఈ సీక్రెట్ ఎందుకు తెలియదు మరి? ఇవన్నీ అవసరం లేదు. కేసీఆర్కు పబ్బం గడుపుకోవడం తప్ప ఇంకొక లక్షణం లేదు. ఇంకా ఇప్పుడు తెలంగాణ అభివృద్ధి చెందింది అంటే అంతో ఇంతో కాంగ్రెస్ తెలుగుదేశం టైంలోనే అభివృద్ధి చెందింది. కేసీఆర్ చేసింది ఏం లేదు. దాన్ని నాశనం పట్టిస్తున్నాడు. కల్లం చేసేసి ఎవడొచ్చినా ఇంకా డెవలప్ చేయకుండా చేస్తున్నాడు. ఇటువంటి దాన్ని లెక్క లేవు, ఆగం లేవు, ఏది పత్రం ఏం లేదు. ఆ లెక్కలు అడగడానికి ఒక మనిషి, నిఖార్సైన మనిషి, అడ్వకేటు, తెలివిగొల్లోడు కూర్చున్న దగ్గర కదలకుండా క్వశ్చన్ చేస్తే ఆన్సర్ చెప్పడానికి దమ్ము ధైర్యం ఎవరు అసలు లేనటువంటి వాళ్ళు. ఉత్సపడుతుంది ఇప్పుడు రఘునందరావు గారు వస్తున్నారంటే. రఘునందరావు గారు ఎమ్మెల్యేగా అయ్యి అసెంబ్లీలో అడుగు పెడితే ఇప్పుడు నువ్వు వేసిన సవాల్ ఏదైతే బీజేపీకి సవాల్ విసిరినావు కదా కేసీఆర్, ఈ సవాలుకు ఏదైనా తప్పు జరిగినప్పుడు ఆ తప్పులు మీ యొక్క ఏదైతే మీ సవాల్ విసిరినావో ఆ విసిరిన సవాల్కు ఆన్సర్ ప్రాపర్గా దొరికితే నువ్వు రాజీనామా చేసేయాలా ఇమ్మీడియట్లీ. సీఎం పోస్టుకు నువ్వు ఎలిజిబుల్ కాదు, అన్ఫిట్, 100% అన్ఫిట్. నువ్వు ఈ సవాల్ విసరడానికి కూడా అన్ఫిటే. కానీ దానికి జవాబు వస్తుంది. కేంద్ర ప్రభుత్వం ఏమి ఇవ్వలేదు అంటే మరి ఆ ఇచ్చినవన్నీ ఎక్కడ పెట్టినావు చెప్పాలి కదా ప్రజలకు. ఇవన్నీ ఇచ్చినవన్నీ ఇంకొక దగ్గర పెట్టి ఇండ్ల పెట్టి ప్రజలకు నాటకాలు ఆడి నాటకాలు చూపిస్తున్నావు. సెంట్రల్ గవర్నమెంట్ ఏమి ఇవ్వలేదని. సెంట్రల్ గవర్నమెంట్ లేనిది ఆఫ్టర్ ఆల్ నువ్వెవడివి అసలు గొట్టంగాడివి, తాగుబోతున్న కొడుకువి. నువ్వు చేసిన దొంగ నాటకాల మూలంగా ప్రజలంతా 1200 మంది విద్యార్థులు బలైతే వచ్చిన తెలంగాణ మీరు చెప్పుకుంటారా? కేసీఆర్ చావు నోట్లే తలకాయ పెట్టిండని చెప్పేసి హరీష్ రావు చెప్తున్నాడు మీటింగ్లో. దుబ్బాకలో మాట్లాడితే అబద్దాలు. ఉద్యమం చేసింది మీరా? మీ ఇంట్లో ఎవరైనా చచ్చిపోయిందా? మీ బిడ్డలు, కొడుకులు, మన్మరాలు ఎవరైనా చచ్చిపోయినరా? ఒక్కో ఇంట్లో ఒక చావు చనిపోయిన తర్వాత నాగోలు కుటుంబం కానీ, శ్రీకాంతచారి కుటుంబం కానీ చనిపోయిన తర్వాత ఆ బాధ ఎట్లా ఉంటుందో దొంగన కొడక నీకేమన్నా ఉందా బుద్ధి? ఎంత బాధ ఉంటుంది, ఎన్ని కలలు కానీ పిల్లల్ని కని పెంచిన తర్వాత ఉద్యమం కొరకు నువ్వు చేసిన నాటకాలలో సమిధలైపోయి వీళ్ళంతా బలి పశువులాగా ఆత్మార్పణ చేస్తే వాళ్ళ బాధలు ఎట్లా ఉంటాయో తాగుబోతున్న కొడుకు నీకేం తెలుసు? నువ్వు నథింగ్, ఏమి తెలియదు. మీకు ఇవన్నీ అవసరం లేదు. తాగాల, తినాలా, పడుకోవాలా, ఫామ్ హౌస్, ప్రగతి భవన్. ఇది నువ్వు ఒక సీఎమా? వార్డ్ మెంబర్ కూడా అన్ఫిట్. నువ్వు వార్డ్ మెంబర్ కూడా అన్ఫిట్. చదువుకున్న వాళ్ళతో మాట్లాడాలి. క్వశ్చన్ చేస్తే చదువుకున్న వాళ్ళతో మాట్లాడాలి. తిన్మార్ మల్లతో డిబేట్ పెట్టు. ఇంకా రఘుతో రిబేట్ పెట్టండి. మీకు ఇట్లాంటి నాలెడ్జ్ ఉన్న వాళ్ళతో డిబేట్ పెట్టే సోయి లేదు. కానీ మీటింగులు పెట్టి ప్రజలందరినీ ఆడ ముందట కూర్చుండబెట్టి చప్పట్లు కొట్టుర్రి. తెలివి ఏమన్నా ఉన్నదా? వాళ్ళతో బలవంతంగా చప్పట్లు కొట్టిపించుకుంటూ మీరు చెప్పింది వింటాబోయి జై కేసీఆర్ అంటే ఓహోహోహో ఇక చూడు, ఆహా ఆనందమే ఆనందం. మీకు ఎందుకంత భయం పట్టుకున్నది అసలు? ఇప్పుడు ఒక్క సీటు మీరు గెలిచినా మీకేం నష్టం లేదు, గెలవకున్నా నష్టం లేదు. అటువంటి దానికి ఒక అమాయకురాల్ని బొమ్మలాగా నిలబెట్టేసి ఇంత నాటకం ఆడుతుందంటే ఎంత దగుల్బాజీ, ఏం సోయున్నదని. ఒక అమాయకురాల్ని తీసుకొచ్చి చూపిస్తే ప్రజలు ఓటేయన్నా అంటే ప్రజలు పిచ్చోళ్ళ? దుబాక ప్రజలు పిచ్చోళ్ళు అనుకుంటున్నావు నీ ప్రాణంకు. ఎందుకంటే నీకు ఎమ్మెల్యేలే పిచ్చోళ్ళు, ఎమ్మెల్యేలే ఆడంగి వెదవలు, ఎమ్మెల్యేలే కుక్కలు నీకు నీ దృష్టిలో. మరి వాళ్ళని గెలిపించిన వాళ్ళని నువ్వు ఏమనుకుంటున్నావు అన్నట్టు. కాబట్టే ఇష్టమున్నట్టు నోటికి ఏదొస్తుంది ఒరుతా ఉన్నావు కేసీఆర్. దిస్ ఈజ్ నాట్ గుడ్. నీకు టైం అయిపోయింది, నీ ఎక్స్పైరీ డేట్ దగ్గర పడ్డది. ఇంకా నీకు ఇంకా లేవు, రోజులు లేవు, ఇంకా దినాలు లెక్క పెట్టుకోవాల్సిందే. ఇంకా 3 ఏళ్ళు ఉంటాం, 3 ఏళ్లలో మిగిలిపోయిన పనులు చేస్తామంటారు. మీరు 3 ఏళ్ళు ఉండలేరు, ఉండబోరు. ఇది వాస్తవం. రఘునందరావు గారు ఇప్పుడు గెలిచినప్పటి నుంచి దాదాపు 3 నుంచి 6 నెలల లోపల మీ గవర్నమెంట్ అనేది ఉండదు. ఎందుకంటే రఘునందరావు గెలిచిన వెంబడే నేను వచ్చేస్తాను ఇండియాకు. నేను వచ్చేసిన తర్వాత మీ డెవలప్మెంట్ ఏంటి, మీరు చేసిన అభివృద్ధి కార్యక్రమాలు ఏంటి, నాతో డిబేట్ పెట్టండి. నేను కూడా మాట్లాడతాను. ఇంకా రాజకీయాలు ఇప్పటిదాకా మేము పట్టించుకోలేదు. కానీ నీ అంత నికృష్టమైన రాజకీయాలు చేస్తూ ఉంటే
చూసి తట్టుకునేయడం ఇంకా ఓపిక లేదు ఇంకా. ఎందుకంటే మాలాంటి వాళ్ళం ఇక్కడ ఉండి ఏమైనా సంపాదించుకుంటే ఎంత సంపాదిస్తాం? సంపాదించి మా బొదల మీద పెట్టుకుంటాం ఏంటి? ఇంకా ప్రజలని మీరు ఇంత కన్ఫ్యూజ్ చేసేసి పరేషాన్ చేస్తూ ఉంటే మాలాంటి వాళ్ళం ఊరుకోవడం అనేది సమంజసం కాదు. కాదు. మేధావులందరినీ యాక్టివేట్ చేస్తాం, మేధావులందరూ క్వశ్చన్ చేసేటట్టు తయారు చేస్తాం. మీరు ఎన్ని స్కూళ్ళల్లో ఎన్ని టీచర్ పోస్ట్ ఫిల్అప్ చేసిండ్రు? మీరు టీచర్ లేనిది మీరు ఎక్కడ చదువుకున్నారు? మీరు చదువుకున్నారా లేదా? మీ కుటుంబాలలో ఎవరైనా చదువుకున్నారా లేదా? సమాజం బాగుపడాలంటే ముందు విద్య అభివృద్ధి చెందాలా. వ్యవసాయం చేసినా, గొర్రెలు కాసినా, ఏం చేసినా మినిమం నాలెడ్జ్ ఉంటే తప్ప వాళ్ళు ఆ రంగంలో వాళ్ళు డెవలప్ కాలేరు. అటువంటి స్కూళ్ళల్లో మీరు చేసింది నథింగ్. ఉన్న స్కూళ్ళని గంగల పెట్టేసిండ్రు. మీరు అవుట్, అన్ఫిట్. ఇంకోటి ఎల్ఆర్ఎస్ అని పెట్టిండ్రు. కేసీఆర్, నీకు ఎల్ఆర్ఎస్ అనేది అది అక్రమ లేఅవుట్లు పెట్టుకున్న వాళ్ళని సెటరేట్ చేయడానికి పెట్టిన పథకం అన్నావు. 6 ఏళ్ల నుంచి నువ్వే ఉండి ఏం పీకుడు పని చేసినావు మరి? కేసీఆర్ పామోదుల వండుకొని తందనాలు ఆడి ఈ వీఆర్ఓలు ఎంఆర్ఓలు ఎన్ని డ్రామాలు చేస్తే అన్ని డ్రామాలు, మెక్కిన కాడికి మెక్కిండ్రు, ఎన్ని కబ్జాలు చేసేసిండ్రు. అన్ని అయిన తర్వాత ఇప్పుడు వాళ్ళని పక్కకు పెట్టేసి మళ్ళీ వాళ్ళందరినీ సెటరేట్ చేసుకోవడానికి ఎల్ఆర్ఎస్ అనే డ్రామా పెట్టి ఎల్ఆర్ఎస్ మీద నాటకం ఆడతావు. నీకు దమ్ము ధైర్యం ఉంటే కేసీఆర్, నువ్వు ఒక అమ్మకు అయ్యకు పుట్టి ఉంటే ఈ ఎల్ఆర్ఎస్ లోపల మన ఈ గవర్నమెంట్ ఏర్పడినప్పటి నుంచి ఇప్పటిదాకా జరిగిన అక్రమాలకు ఎవరెవరు కారణాలు ఉన్నారో, ఎవరెవరు కారకులైనరో, వాళ్ళు సర్పంచులు కావచ్చు, వార్డు మెంబర్లు కావచ్చు, ఇంకా వీఆర్ఓలు కావచ్చు, ఎంఆర్ఓలు కావచ్చు, వాళ్ళందరినీ అరెస్ట్ చేసి లోపలేసిన తర్వాత అప్పుడు ఎల్ఆర్ఎస్ అని పెట్టు. దానికి అర్థం పడతాం ఉంటుంది. మీరు నాటకాలు ఆడేటి అని ఆడేసిన తర్వాత ఇప్పుడు ఎల్ఆర్ఎస్ అని పెట్టి ప్రజల్ని రక్తం దాగడానిక నువ్వు నాటకాలు ఆడు? దిస్ ఈజ్ నాట్ గుడ్. ఏదన్నా ఇటువంటి చదువుకున్న వాళ్ళని అడిగితే, ఏమన్నా చదువుకున్న వాళ్ళతో మాట్లాడితే వీటికి ఆన్సర్ చెప్తారు. ఏమి తెలియని అమాయకులను తీసుకొచ్చి మీటింగ్లో పెట్టి అలాగందరికీ డబ్బులు ఇచ్చేసి, డబ్బులు వంచి ఇక్కడ ఇంట్లో కూర్చుంటే బదులు ఆడ కేసీఆర్ మీటింగ్లో కూర్చుంటే ఒక 500 వస్తాయని చెప్పేసి వస్తున్నారు. వాళ్ళకి ఏమైనా అర్థమవుతుందా నువ్వు చెప్పేటి? అక్షాంశాలు రేఖాంశాలు అని చెప్తున్నావు. అక్షాంశాలు రేఖాంశాలు అవన్నీ తెలవాలంటే ప్రజలకు చదువు ఉండాలన్నా వద్దా మరి? ధరణి అని పెట్టేసి ధరణి లోపల ఎన్నో కథలు చెప్తున్నావు. ఇండియాలో నంబర్ 1 అంటున్నావు. ఇటువంటి అన్ని తెలవాలి అంటే, స్మార్ట్ ఫోన్లో ఇవన్నీ వాడుకోవాలంటే ప్రజలకు ఎంత నాలెడ్జ్ ఉండాలా? అసలు ఇక్కడ అమెరికా సిస్టమ్, ఇక్కడ మనుషులు అలా అవేర్నెస్ చూస్తూ ఉంటే ఇంకా 100 ఏళ్ళు అయినా కానీ మన తెలుగు ప్రజలు ఈ అవేర్నెస్కి వస్తారా లేదా అన్నది డౌటే. నీలాంటి దొంగనా కొడుకులు మొత్తం బ్లఫ్ చేస్తున్నారు. బ్లఫ్ చేయడం మూలంగా ప్రజల్ని ఇంకా వెనుకకు తోస్తున్నారు. ఇంప్రూవ్ చేయట్లేదు. మీరు ఇంప్రూవ్ చేస్తారు, మీరు చెప్పే మాటలు విని ఇంప్రూవ్ చేస్తారని చెప్పేసి కలలు కానీ మాలాంటి వాళ్ళ ఉద్యమంలో పాల్గొని మా లైఫ్ అంతా ఖరాబ్ చేసుకున్నాం. ఇప్పుడు నువ్వు లాంటి అసలు నీ లేశాలు అవన్నీ చూస్తూ ఉంటే తట్టుకోలేక మాకు అవసరం లేనప్పటికీ కూడా, ఈ విషయాలు ఇవన్నీ మాకు అవసరం లేనప్పటికీ కూడా నీ లంగేశాలు చూస్తూ ఉంటే, లఫంగా మాటలు వింటా ఉంటే గుండె తరుకపోయి ఈ ఆవేదనతోని ఈ వీడియో చేస్తున్నాను. ఇంకోటి ఏంటంటే కేజీ టు పీజీ, ఎన్ఆర్ఐ పాలసీ, డబుల్ బెడ్రూము, ఎన్ని నువ్వు చెప్పిన కథలు అబద్ధాల. బీజేపీ వాళ్ళు అబద్ధాలు ఆడుతున్నారు, నీకు కడుపు మంట. ఈ అబద్ధాల నిజాలు అనేది రఘునందరావు గెలిచిన తర్వాత బయటపడతాయి అన్ని. ఎన్ఆర్ఐ పాలసీ అని పెట్టినావు. ఎన్ఆర్ఐ పాలసీ అని నువ్వే చెప్పి కేరళలో ఉన్న సిస్టమ్ని మొత్తం ఇక్కడ తీసుకొచ్చేసి అసలు గల్ఫ్ బాట పట్టకుండా చేస్తామన్నావు. ఎన్ఆర్ఐ పాలసీ మీద నీకేమన్నా అవగాహన ఉందా? ఒక దుబాయ్ శేఖర్గా పేరుగాంచిన నువ్వు ఏజెంట్ పని చేసినావు. ఏజెంట్ పని చేసి నువ్వు చెప్పే నువ్వు ఒక ఏజెంట్, మొత్తం ఏజెంట్ కదా. ఒక 100 మందిని ఉద్యోగాలకు పంపాలంటే 1000 మందిని రిక్రూట్ చేసుకొని 1000 మందికి మొత్తం అడ్డమైన మాటలు చెప్పి 1000 మందిని బ్లఫ్ చేసేసి అందులో 9 మందిని బ్లఫ్ చేస్తావు చూడు. ఆ నాటకాలని ఇప్పుడు నీ యొక్క ఏమంటారు ఒరిజినల్ యాటిట్యూడ్ బయటపడుతున్నది. దుబాయ్ ఏజెంట్ల చేతిలో మోసాలు పడేటోళ్ళు అందరు బాధలు చూస్తున్నాం కదా. నువ్వు ఒక దుబాయ్ ఏజెంట్వి. నువ్వు ఆ విషయం ప్రజలకు తెలియదు. దుబాయ్ శేఖర్ నీ పేరు. దుబాయ్ ఏజెంట్వి. అరే ప్రజల్ని ఈజీగా బ్లఫ్ చేయొచ్చు అని అప్పుడే తెలుసుకున్నావన్నమాట. అంటే ప్రజల్ని బ్లఫ్ చేస్తే అడగడానికి మీకు ప్రతిపక్షాలు ఉండొద్దు. ప్రతిపక్షాలని బ్లఫ్ చేసేసి వాళ్ళని డబ్బు ఎర చూపించేసి మొత్తం ఏజెంట్ చేసే మోసాలన్నీ మీరు చేస్తుంటే ఇప్పుడు గవర్నమెంట్లో ఉండి ఎంత తెలివితోనే మీరు మోసాలు చేస్తున్నారంటే ప్రజలకు ఎవరికి అర్థమైతలేదు అనుకుంటున్నారు. కానీ ప్రజలు అప్పటికిప్పటి కాదు, స్మార్ట్ ఫోన్లు వచ్చినాయి, స్మార్ట్గా తయారైన అందరూ మీకు ఇంకా గుడ్డిగా ఓట్లు వేస్తారని అనుకోవడం మీ యొక్క పొరపాటు. అది దుబ్బాక ప్రజలు స్మార్ట్గా ఒక ఏలుతోని 2వ నంబర్ మీద ఓటేసి బీజేపీ
కమలం గుర్తుకు ఓటేసి బీజేపీలో ఉన్న రఘునందన్ రావు గారిని మీకు మొగుడు లెక్క తయారు చేసే రోజులు ఎక్కువ దూరం లేదు. జస్ట్ 2-3 రోజులు మిగిలింది. ఆ తర్వాత ఉంటుంది అసలు నాటకం. ప్రిపేర్ కండి. ఎందుకు భయం ఎందుకు? ఎన్ని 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 కథలు మీ మాటలు చెప్తా ఉంటే అసలు ఎంత మాట్లాడినా గంటలు గంటలు డిబేట్ చేయొచ్చు మీతో మాట్లాడుతూ ఉంటే గంటలు గంటలు. కానీ ఈ మీడియా లోపల అన్ని విషయాలు మాట్లాడలేము. చూసే వాళ్ళకు వినే వాళ్ళకు కూడా చాలా ప్రాబ్లం అవుతుంది. అటుపోతే రైతు వేదిక మీద మీరు ఎన్ని నాటకాలు ఆడుతుండ్రు. మీ మాటలు వింటా ఉంటే డేరా బాబా గుర్తుకొస్తుండు. డేరా బాబా అప్పుడు చూసినాం కదా డేరా బాబా వేషాలని. డేరా బాబా కింద భక్తులంతా ఎట్లా తయారు చేసుకున్నాడు. మొత్తం లైఫ్ అంటే ఇది ఓషా బాబా, డేరా బాబా, అటువంటి నాటకాలే మీ దగ్గర ఉన్నాయని. ఏమైంది చివరికి డేరా బాబా పరిస్థితి ఏమైంది? ఆ మోసాలు ఏదో ఒకరోజు బయటపడ్డాయా లేదా? ప్రజలు గ్రహించిండ్రా లేదా? మీరొక తెలంగాణ డేరా బాబా. కాబట్టి మీ ఏం చేసినా నడుస్తున్నది అనుకోవడము మీ యొక్క తెలివి తక్కతనము. టైం మారుతుంది. ప్రతిది ప్రజలు హుషారైతున్నారు. ప్రజలు ఇంకా వెర్రి వెంగళప్పలు అనుకుంటున్నావు చూడు, అది నీ తప్పు, నీ అల్లుడు తప్పు, నీ కొడుకు తప్పు. నీ కొడుకు అమెరికాలో ఉంచేసి ఏదో ఇక్కడ డెవలప్మెంట్ ఇదంతా చూసిన తర్వాత అరే అమెరికా నుంచి వస్తున్నాడు ఎంతో బాగా చేశారని అనుకుంటే ఏక్ సెపడకరే అబద్ధాలు, ఏక్ సెపడకరే లఫంగాలు. ఎట్లా తయారైనంటే తెలంగాణకు పట్టిన పీడ మీరంతా. ఇటువంటి ఇంకా మాట్లాడాలంటే చాలా విషయాలు మాట్లాడచ్చు. కానీ ఈ టైంలో మీకు ఇప్పుడు ఎక్కువ టైం లేదు కాబట్టి ఎక్కువ విషయాలు మాట్లాడేసి ప్రజలు వినేవాళ్ళని ఇబ్బంది పెట్టదలుచుకోలేదు. మన పక్క దేశం ఏదైతే పాకిస్తాన్ బంగ్లాదేశ్ ఉన్నదో ఇటువంటి బంగ్లాదేశం పాకిస్తాన్లో ఉన్న ఉగ్రవాదులు నడుస్తుడు. ఉగ్రవాదుల కంటే ఎక్కువ డేంజర్ మన కేసీఆర్. ఉగ్రవాదులు బయటపడతారు, వాళ్ళ గన్ను అది వేసుకొని వాళ్ళని ఉగ్రవాదులు అంటే గుర్తుపట్టచ్చు. కానీ మన తెలంగాణలో మన మధ్యనే వండుకుంటూ రాజకీయ అధికారం పెట్టుకొని ఉగ్రవాదుల కంటే ఎక్కువ డేంజర్. బహుశా ఈ కేసీఆర్ని నడిపిస్తున్నది ఎవరన్నా ఉగ్రవాదులే నడిపిస్తుండొచ్చు నాకు తెలిసి. ఎక్కడన్నా ఏ దేశం వాళ్ళన్నా టార్గెట్ చేసిండొచ్చు. మేం చెప్పినట్టే నడుచుకోవాలా నువ్వు. ఇంకా నీ సొంత అభిప్రాయాలు పనికిరావు. ప్రజల్ని ఏం చేస్తావో చెయ్యు. గారడి చేస్తావా, మాయ చేస్తావా, మంత్రం చేస్తావా, ఏం చేస్తావో చెయ్యు. నువ్వు పవర్లో ఉండాలా. హైదరాబాద్లో మా ఏషియా నడాలని చెప్పేసి ఏదన్నా దేశం నిన్ను టార్గెట్ చేస్తున్నట్టుంది. బహుశా మరి అదేదో నీ అంతరాత్మకి తెలిసి ఉండాలా. కాబట్టి ఇటువంటి ఒక వరెస్ట్ పాలిటిక్స్ చేస్తున్న మీ అందరికీ మన రఘునందన్ రావు గారు కరెక్ట్ ఆన్సర్. కాబట్టి దుబ్బాక ప్రజలందరికీ నా యొక్క పాదాభి వందనాలతో తెలియజేస్తున్నా. రఘునందరావు గారికి సపోర్ట్ చేయండి, గెలిపించండి. ఎందుకంటే సెంట్రల్ గవర్నమెంట్లో బీజేపీ ఉంది కాబట్టి స్టేట్ గవర్నమెంట్లో ఏ ప్రాబ్లం వచ్చినా ఏదొచ్చినా ఇప్పుడు కేంద్ర ప్రభుత్వం మీద ఇన్ని నాటకాలు ఆడుతున్నారు కదా. హరీష్ రావు, కేటీఆర్, కేసీఆర్ వీళ్ళంతా సెంట్రల్ గవర్నమెంట్ నుంచి వచ్చిన ఫండ్స్ గురించి లెక్క లేదు, రేవు లేదు, పద్ధతి లేదు, పత్రం లేదు కదా. అవన్నీ అడగడానికి రఘునందరావు గారు ఉండాలి. అదే ఇప్పుడు మీరు కాంగ్రెస్ ని తప్పు పట్టట్లేదు. కాంగ్రెస్ ఈజ్ అంటే మనకు తెలంగాణ రాష్ట్రం ఏర్పడడానికి మూల కారణం కాంగ్రెస్. నేను కాంగ్రెస్ ని తప్పు పట్టడానికి లేదు. రేవంత్ రెడ్డి, సీతక్క లాంటి వాళ్ళు డైనమిక్ లీడర్లు కాంగ్రెస్ లో ఉన్నారు. ఇవన్నీ జనరల్ ఎలక్షన్ అప్పుడు మాట్లాడుకుందాం. ఇవన్నీ అప్పుడు ఎవరు ఏం చేస్తారో వాళ్ళకి సపోర్ట్ చేద్దాం. కానీ ఇప్పుడు మాత్రం రఘునందన్ రావు గారి గెలుపు అవసరం, చారిత్రక అవసరం ఇది. మీరంతా కేసీఆర్ చంద్రబాబు నాయుడినే నువ్వు వెన్నుపోటు పొడి చేసి చంద్రబాబు నాయుడినే లేకుండా చేసినావంటే చంద్రబాబు ముందట నువ్వు ఆఫ్టర్ ఆల్ నథింగ్. ఆయన ఐఐటీలో స్పీచ్ ఇచ్చే రేంజ్లో ఆయన నువ్వు ఎక్కడ తెలంగాణను పట్టుకొని తెలంగాణ మధ్యలో ఓహో ప్రగల్భాలు వాళ్ళకి మీ యొక్క మేధావితనం వాళ్ళకి తెలియని విషయాలు తెలిసినట్టు చెప్పి వాళ్ళని కన్ఫ్యూజ్ చేసేసి అబ్బా కేసీఆర్కి ఇంత నాలెడ్జ్ ఉందా, అక్షాంశాలు రేఖాంశాలు అని చెప్తున్నాడు. అదేంటో మాకు తెలియదు. ధరణి ఒక కొత్త ఏదో కథ చెప్తున్నాడు. ఇన్ని నాటకాలు ఆడుతున్న కేసీఆర్ నీకు టైం చాలా దగ్గరలో ఉంది. నీకు ఇంకా గత్తరనే బిత్తరనే నీ పని అయిపోయింది. ఇంకా నువ్వు నీ కొడుకు బిస్తర్ చదువుకొని ఎక్కడ సెంటర్ తీసుకుంటారో ప్లాన్ చేసుకోవాలా మీరు. లేదంటే పోటీకి నిలబడి సై అంటే సై అనేటట్టు రెడీ ఉండాలి. అంతేగాని ఈ అడ్డమైన వాగ్దానాలు, అడ్డమైన ఛాలెంజ్లు చేసి మీరేదో తోపుగాడనుకొని పోటుగా లేక మాట్లాడడం ఇది ఇంకా మానుకోవాలా. మీరు ఇప్పటికైనా కరోనా ఉంది, హైదరాబాద్ వరదలతో మొత్తం అల్లకల్లోలమై అక్కడ పెట్రోల్ పోసుకొని ఆత్మహత్య ప్రయత్నాలు జరుగుతున్నాయి. అక్కడ డబ్బులు ఎవరిని ఏం చేయాలా, మీ నాలాలు అవన్నిటిని సెటిల్ చేసేది ఉంది. ఎన్ని పనులున్నాయి మీకు. నిద్రపోవడానికి కూడా
టైం లేనంత పనులు ఉన్నాయి. అటువంటిది ఒక దొంగ లఫంగలాగా తాగి నువ్వు పాముదల వండుకుంటే ఈ పనులను ఎట్ట జరుగుతాయి? ఇవాళ ఏదైనా ఎలక్షన్ వచ్చిందంటే పెద్ద పెద్ద డైలాగులు, పెద్ద పెద్ద మాటలు. దిస్ ఇస్ ఆల్ నాన్ సెన్స్. ప్రజలారా, కేసీఆర్ మన మధ్యలో ఉండి చాలా తెలివిగా మోసం చేస్తున్నాడు. 3.5 లక్షల కోట్ల అప్పు చేసిండు. మీకు ఇచ్చిన ప్రతి పైసా అప్పు చేసి ఇస్తున్నాడు. ఈ అప్పుని కట్టే బాధ్యత ప్రతి ఒక్క పౌరుడి మీద పడుతుంది. ఎక్కడో దూరంలో ఉన్న నా మీద కూడా పడుతుంది. దాదాపు ₹1,00,000 నా మీద కూడా అప్పు చేస్తున్నాడు. నేనేం పాపం చేసినాని, నేను ఎక్కడ తప్పు చేసినాని నా మీద అప్పు పడాలా? మరి బయట ఉన్న వాళ్ళు ప్రతి ఒక్కరు ఆలోచించాలా. పుట్టబోయే బిడ్డ మీద కూడా ₹1,00,000 అప్పు తయారు చేసి పెట్టింది కేసీఆర్. నీకు బీజేపీ గవర్నమెంట్ మీద విమర్శిస్తాడు, సిగ్గుండాలా? బీజేపీ గవర్నమెంట్ ఉన్న రాష్ట్రాలలో ఇది ఇస్తున్నారు, అది ఇస్తున్నారంటే నీ అంత అప్పు ఎవడైనా చేస్తున్నాడా? అప్పు చేసి నాటకాలు ఏదన్నా ఏమని అంటారంటే ఇక చాలా విషయాలు మాట్లాడి ఇప్పుడు సోషల్ మీడియా పరంగా నేను మాట్లాడదలుచుకోలేదు. ఇంకా చాలా బూతు పదాలు వస్తూ ఉంటాయి. మీరు చేసిన ఏషాలు ఎట్లున్నాయంటే ఆడలేక మధ్యలో ఓడే అంటారు చూడు, అవి అటువంటి ఏషాలన్నమాట ఇవన్నీ. కేసీఆర్ గారు మీ టైం అయిపోయింది. మీరు చెప్పే మాటలు విని ప్రజలకే విసుగొచ్చే పరిస్థితి వచ్చింది. ఇప్పుడు మీరు చెప్పేటి అన్ని వట్టి బక్వాస్ బుడర్ఖాన్, తుపాకిరా అన్ని పాత్రలు అయిపోయినాయి. ఇంకా మీకు ఏ పాత్ర లేదు. ఇంకా మీరు చెప్పడానికి ఇంకా ప్రయత్నం చేసి పబ్లిక్ని కన్ఫ్యూజ్ చేసి మీకు మీరే గోయి దవ్వుకొని అలా మీకు మీరే దుంకే ప్రయత్నం జరుగుతుంది. ఇంకా మీ టైం అవుట్. రఘునందరావు గెలిచిన వెంబడే నేను ఇండియాకి వస్తాను. మీరు కేజీ టు పీజీ అని అన్నారు కదా, ఆ కేజీ టు పీజీ మీద దుబ్బాక నియోజకవర్గం నుంచే మొదలు పెడతాను. మీ గవర్నమెంట్ స్కూళ్ళల్లో ఉన్న పరిస్థితులు ఏంటి? ఎన్ని స్కూళ్ళల్లో ఎంతమంది టీచర్లను ఫిలప్ చేసిరు? మీరు ఎందుకు చేయలేదు? మీకు చేయకపోవడానికి కారణాలు ఏంటి? ఆ కారణాలు ప్రాపర్గా ఉన్నాయా? అవసరమా? ఎన్ని లెక్చరర్ పోస్టులు ఖాళీగా ఉన్నాయి? వీళ్ళు ప్రైవేటు టీచర్ పని చేసుకుంటూ వాళ్ళ బతుకులు రోడ్డు మీద పడి చాలా మంది చనిపోతా ఉన్నారు. వాళ్ళ అవస్థలు ఎవరు పట్టించుకోవాలా? నీకా తెలివి ఉన్నది కేసీఆర్? ఓటేసే వాళ్లకు మీరు ఏం తెలివి లేనోళ్లకు ఏం తెలివి, బీడీలు చేసే వాళ్ళకి ఏం తెలుస్తుందని? వాళ్ళకి ఏం బీడీలు తెలిసి వాళ్ళు పుట్ట గడుపుకుంటారు. వాళ్ళకి ఎన్ని మాటలు చెప్తున్నారు. అమాయక ప్రజల్ని మోసం చేయడానికి సిగ్గు అనిపించట్లేదా కేసీఆర్? నీ తెలివి ఉండి ఏం ఉపయోగం? నువ్వు ఇప్పుడు చచ్చిపోతావో తెలియదు, ఎన్ని రోజులు బతుంటావో తెలియదు. నీ తర్వాత నీ కొడుకుని ముఖ్యమంత్రి చేయాలనుకుంటున్నావు. నీ కొడుకు తర్వాత అల్లుడు ముఖ్యమంత్రి అవుతాడు. అల్లుడు తర్వాత ఇంకా ఇదా నీ ప్రపంచం? ప్రజాస్వామ్యం అనే సోయిలో ఉన్నవా? ఇండియా ఈజ్ ఎ డెమోక్రటిక్ కంట్రీ. ఈ మన దేశం కంటే ఎన్నో దేశాలు ఉంటాయి, 70 దేశాలు చిన్న దేశాలు ఉన్నాయని అన్నావు. మరి అంత చిన్న దేశాలు ఎంత డెవలప్ అవుతున్నాయి? ఎంతో డెవలప్ అవుతున్నాయి కదా. పక్కనే ఉన్న దుబాయ్ ఎంతో డెవలప్ అయిపోయింది. అది దుబాయ్కి మన వాళ్ళంతా వలసలు పోతున్నారు. వలసలు పోయి అక్కడ నానావస్థలు పడుతున్నారు, చనిపోతున్నారు. వాళ్ళ డెడ్ బాడీలు వస్తున్నాయి. ఎన్ఆర్ఐ పాలసీ అని చెప్పేసి ఎడబెట్టుకున్నావు ముఖం. నీకు 500 కోట్లతో ఈ పాలసీ పెడతాను, అక్కడ నుంచి డబ్బులు వస్తున్నాయి. వాళ్ళ డబ్బులు వాళ్ళకు ఒక రకంగా అక్కడ పెట్టి ఉంటే వాళ్ళకు ఒక ఆత్మ కాన్ఫిడెన్స్ ఉండేది కదా. ఆ కాన్ఫిడెన్స్తో దర్జాగా బతకగలుగుతారు కదా. అటువంటిది ఇప్పుడు గల్లీలల్లో ఎన్ఆర్ఐ పాలసీ కొరకు జెండాలు ఎగురుతున్నాయి. నీకు నీ దాకా వస్తుందో లేదో ఆ విషయం. తర్వాత ఇంకా ముందు ఇంకా ఎన్నో జరుగుతాయి. ఎన్ఆర్ఐలమే తగిన గుణపాఠం చెప్తాం. కేసీఆర్ కాచుకొని ఉండండి. జై బీజేపీ. బీజేపీకి ఓటేయండి ప్రస్తుతం. తర్వాత ఇంకా బీజేపీ, కాంగ్రెస్, ఇంకా జనరల్ ఎలక్షన్స్ అప్పుడు చూద్దాం ఎవరు బాగా పనిచేస్తారో. బాగా పనిచేసే వాళ్ళని ప్రజాస్వామ్యంలో ఉంచుదాం. ఇక్కడ పార్టీలు ముఖ్యం కాదు. ఐఎమ్ నాట్ బిలాంగ్స్ టు ఎనీ పొలిటికల్ పార్టీ. నేను బీజేపీ కాదు, అట్లా అని కాంగ్రెస్ కాదు, అట్లా అని టీఆర్ఎస్ కాదు. జాయింట్ యాక్షన్ కమిటీ కింద పనిచేసినాం. తెలంగాణ రావడానికి కారణం జాయింట్ యాక్షన్ కమిటీ. మొత్తం యావత్ ప్రజలు ఒక జాయింట్ యాక్షన్ కమిటీ లాగా ఏర్పడి దాంట్లో కోదండరామ్ సార్ ఆధ్వర్యంలో వచ్చిన తెలంగాణ, కేసీఆర్ మూలంగా వచ్చిన తెలంగాణ అనేది మీరు ఆడుతున్న నాటకాలు, మీరు చెప్పుకుంటున్న గొప్పలవి. అంటే దీనంతా బై కేసీఆర్. ఇసిన పిడి మీద గీతలు గీయడం అంటే ఇదే బై కేసీఆర్ అని చెప్పుకున్నా. ఇప్పటిదాకా మేమేం మాట్లాడలే. కానీ మీ యొక్క ఆగడాలను చూస్తూ ఉంటే ఇంకా మాట్లాడక తప్పట్లేదు. మాలాంటి వాళ్ళం సైలెంట్గా ఉండడం మూలంగా ఎన్నో మోసాలు జరుగుతున్నాయి. మీరు ఇంకా అడిగేవాళ్ళు లేడనుకుంటున్నారు, నాశనం పట్టిస్తున్నారన్న బాధతోని ఈ వీడియో చేస్తున్నాను. ప్రజలారా గమనించండి. దుబ్బాక ప్రజలందరికీ నా యొక్క నమస్కారాలు. మీరు ఆలోచించి మీ యొక్క ధైర్యంతోని మీరు ఓటేస్తే ఏమవుతుందో, మేము హరీష్ రావు దగ్గర మాట ఇచ్చినాం కదా, ఒట్టు పెట్టుకున్నారు కదా, వాళ్ళు ఇంత డబ్బులు ఇచ్చిండ్రు, బంగారం ఇచ్చిండ్రు, మాకు పదవులు ఇస్తామని ఆశ చెప్పిండ్రు. ఇవన్నీ చెప్పిన తర్వాత మేము కమలం గుర్తుకు ఓటేస్తే మా పరిస్థితి ఏం కావాలని భయపడాల్సిన అవసరం లేదు.
రఘునందనరావు గారు గెలిచిన వెంబడే నేను వచ్చేస్తాను. రఘునందనరావు గారికి సపోర్ట్గా నిలబడతాను. ఇంకా డెవలప్మెంట్ యాక్టివిటీస్ లోపల ముందు ఏమేం చేయాలో చూద్దాం. ప్రస్తుతం అవకాశం మాత్రం రఘునందనరావు గారికి సపోర్ట్గా నిలబడండి. 2వ నంబర్ గుర్తు మీద ఓటేయండి. పువ్వు గుర్తు మీద ఓటేసేసి మన తెలంగాణని ప్రజాస్వామ్యాన్ని కాపాడని చెప్పేసి మీ అందరికీ నా యొక్క పాదాభివందనాలు. థ్యాంక్ యూ సో మచ్. బాయ్.